하나님에게는 시급한 게 하나밖에 없어요. 神に今至急なことは一つしかありません。 복음 전하고 구원받는 게 가장 시급한 일입니다. 福音を伝え、また彼らが福音を受けることが一番至急なことです。 여러분의 인생이 여기에 시간 맞추면은 될 겁니다. 皆さんの人生がその時刻表に合わせればいいと思います。 돈 버는 이유, 세상 사는 이유가 뭔지 稼ぐ理由、世を生きていく理由が何であるのか。 하나님의 택한 이스라엘 백성들이 왜 고난당하고 포로 속국 방황했습니까? 神に選ばれたイスラエルの民がなぜ苦しみの中で捕虜、属国となったのでしょうか。 하나님의 관심이 있는 곳에 그들은 관심 없어요. 神の関心があるところに彼らの関心がなかったからです。 주님이 시급한 것이 있는데 그들은 주님의 시급한 것에 관심 없어요. 主に至急なことがあったのに、そこには関心がなかったからです。 교인들이 말씀 메시지를 많이 듣고 있는데 메시지가 여러분의 관심되면 안 돼요. 信徒たちが多くのメッセージを聞いていますが、メッセージが皆さんの関心になってはいけません。 착각할 수 있어요. 錯覚してしまうかもしれま 내가 せん。 복음을 알고 메시지 많이 듣고 나는 괜찮다. 메시지가 아니에요. 여러분이 메시지가 주님의 음성을 듣고 주님의 시급한 것을 볼 수 있는 메시지가 되어야 되는 거예요. メッセージをたくさん聞いてるから大丈夫だろうではなく、主にとって至急な部分を見ることができるようなそのようなメッセージにならなければいけません。 말씀이 그리스도잖아요. 御言葉がキリストです。 내가 말씀을 듣고 말씀을 따라갈 수 있는 힘이 있어야지 말씀을 안 따라가고 내가 은혜 받는 게 목적이 아니에요. 御言葉を聞いてついていくことが目的であって、ただ恵みで終わることではないわけです。 여러분이 아무리 말씀을 들어도 성취가 안 되면 무슨 소용이 있어요? いくら御言葉を聞いても成就されないなら意味がないわけです。 자기도 모르게 착각할 수 있어요. 自分も知らずに錯覚するかもしれません。 말씀이 듣는 게 목적이 아니에요. 御言葉を聞くことが目的ではありません。 이 말씀이 이루어지고 하나님의 뜻이 나타나는 게 목적이라 이 こ 말이에요. の御言葉が成就され、神の御心が現れることが目的です。 내가 말씀 듣고 아무것도 안 하면 무슨 소용이 있겠어요? 御言葉を聞いて何もしないならどういう意味があるのでしょう 그래서 か。 교회 오래 다니던 사람들이 안 되는 이유가 있습니다. だから教会に長く通っていた人がうまくいかない理由がそこにあります。 교회 나온 지 얼마 안 되는 사람들이 응답받고 전거 오는 이유가 그거예요. 教会に間もない人でも答えを受けられる理由はまたそこにあります。 교회 오래 다니는 사람일수록요 날마다 새 은혜를 입어야 돼요. 教会に長く通っている人であればあるほど新しい恵みを毎日受けなければいけません。 옛날 과거 생각하고 옛날 것 생각하면 여러분이 진짜 나이 들수록 꼰대 되는 거예요. 過去のことを思って過去の恵みばかり考えていれば皆さんはおかしい人になります。 전 꼰대 안 되려고 예를 많이 써요. 私もおかしいおじいさんにならないために頑張っています。 그럼 물어봅니다. 내 꼰대냐고 물어봐요. 내가. 私はおかしくないのかと私も聞いたりします。 제 나이에 꼰대 될 수가 있거든요. 私のもう年になると本当に変なおじいさんになるかもしれません。 꼰대 되면 안 돼요. そのように皆さんなってはいけません。 꼰대가 자세한 내용은 잘 모르겠는데 하여튼 꼰대 되면 안 돼. 変な人とはどういう人なのか分かりませんが、おかしくなってはいけないわけで 내가 す。 이 교회 오래 있었다. 오래된 꼰대 되면 안 된다 그 ただ 말이에요. 教会に長くいたからといってそのような変な人になってはいけません。 오래됐으면 뭐합니까? 새로운 사람들이 봐가지고 아 내가 저 사람처럼 돼야 되겠다. 그래야 되는 거지. 아무것도 안 하면서 내가 오래됐다. 그건 복음적인 교회에서는 소용없는 거예요. 長くいたことによって新しい人がその人を見て、私もあの人のように信仰生活をしようとなるならいいんですけど、何もしてないのにただ長くなった。それは何の意味がないわけです。 자, 하나님은 우리에게 답을 줘. 이스라엘이 왜 망했냐 이 말이에요. イスラエルがなぜ滅びたのか。 거기서 우리는 답을 찾을 수 そ 있잖아요. こから答えを見つけなければいけま 그러면 せん。 우리는 어떻게 해야 됩니까? じゃあ私たちはどのようにするべきでしょうか。 당연한 거 하면 돼요. 当然なことをすればいいのです。 새로운 게 없어요. 그냥 당연한 걸 하세요. 新しいことではありません。当然なことをしてください。 그걸 시작하면 되는 거 それ 아니에요. を始めればいいわけです。 말씀 많이 들었지요. 말씀 듣고 여러분 삶 속에 적용 안 시키면 말씀은 힘이 없는 거예요. たくさんの御言葉を聞いたなら、それを皆さんの暮らしに適用しない限り、それは皆さんの力にはなりません。 하나님 나라는 말에 있는 게 아닙니다. 하나님 나라는 능력에 있는 거예요. 神の国は言葉ではなく力にあるわけです。 복음은 능력이에요. 福音は力でありま 듣는 す。 게 아니에요. 聞くことではありませ 내 ん。 거 가지고 있는 게 아니에요. 私が持っているものでもありません。 복음은 가는 곳에 사람 살리고 능력이 나타나야 되는 거예요. 行くところどころに人が生かされ、力が現れるのが福音であります。 내가 힘이 없어도 여러분 복음은 능력이니까 내가 가지고 있다니까요. 私が力
力がないものだとしても、福音が力であるため、皆さんはその力を持っています。 당연한 거 하세요. だから当然なことをしてくださ 우리 い。 지금 당연한 거 하고 있잖아요. 私たちは今当然なことをしているはずです。 복음 예수 그리스도가 당연한 거예요. 福音であられるイエス・キリストが当然なことです。 여자의 후손 뱀의 머리를 깨뜨릴 것이다. 복음 운동해야 돼요. 女の子孫が蛇の頭を踏み砕く福音運動をしなければいけません。 피제사 드리러 가라. 우리는 피제사 드려야 돼요. 날마다. 毎日のように血の契約を捧げなければいけません。 그래야 허감은 무너지는 겁니다. そうしてこそ暗闇は打ち砕かれるからです。 주는 그리스도시여 살아계신 하나님의 아들입니다. あなたは生ける神の御子キリストです。 그리스도가 모든 문제 끝낸 거예요. キリストが全ての問題を終わらせました。 내가 이 교회 와서 뭐합니까? 그리스도 은혜 받으세요. 私がこの教会に来て何をすればいいんでしょうか？キリストに対する恵みを受けてください。 복음을 가득 채우세요. 福音をたくさん満たしてください。 그거 당연한 걸 하시면 돼요. そのような当然なことだけをすればいいんで 그러면 す。 여러분께 어떻게 했냐? 하나님이 필요로 하시는 걸 하면 돼요. そして神様が必要となさることをすればいいのです。 그리스도는 안에만 있는 게 아닙니다. 그리스도 복음은 나타나는 겁니다. キリストは内側にあるだけではなく現れるものであります。 말씀은 가지고 있는 게 아니에요. 말씀이 나타나야 되는 御 거예요. 言葉は持っているだけのものではなく現れるものであります。 하나님의 말씀은 유대, 사마리아 땅 끝까지 세계 복음화 나타나는 거 아니에요. 神の御言葉はユダ、サマリア、地の果てにまで現れるようになっています。 그래서 여러분이 필요한 걸 하세요. だから必要なことをしてください。 그걸 발견하고 하시라 이 말이에요. それを見つけてしてください。 노아는 방주 만들었어요. ノアは箱舟を作りました。 그 당시에 필요한 거예요. それがその当時必要なことでありまし 다른 た。 사람들은 안 합니다. 他の人はしません。 노아는 필요한 걸 알고 돈 벌어 방주만 밴을 만드는 거예요. ノアは必要なことを知って稼いで船ばかり作るわけです。 하나님의 음성을 노아만 들었겠습니까? 神の御声をノアだけが聞いたでしょう 노아가 か？ 방주를 만들 때 당신 왜 만들었냐? 노아가 가만히 있었겠어요? ノアが箱舟を作るとき多くの人が聞いたはずです。ノアがじっとしていたでしょうか？ 하나님이 심판하실 것이다. 神が洪水の裁きを与える。 배 안으로 들어와야 된다. 船の中に入ってこなければいけない。 그들은 같이 만들지 し 않았어요. かし彼らはそれを聞いても一緒に作ろうと 교회 しません 안에도 でした。 필요한 걸 하셔야 돼요. 教会の中でも必要なことをしなければいけない。 이게 완니스가 안 된단 말이에요. その部分に対してワンネスになれない。 교회는 완니스가 뭐냐? 하나님이 원하시는 것이라면 같이 하는 거예요. 神が願われることであったら共に進んでいくわけです。 사단의 전략이 뭡니까? サタンの戦略は何でしょうか？ 다 개인적으로 따로 놀기로 만들어요. 結局は個人個人で他のことをするようにさしま 그건 す。 세상 방법이거든요. それは世の方法です。 우리는 모자라요. 私たちは足りないです。 힘도 없어요. 力もありません。 배경도 없어요. 背景もありません。 그래서 우리는 더욱더 함께하고 임마누엘 하고 완니스해야 돼요. だから私たちは共になり、インマヌエルを味わってワンネスしなければいけません。 초대 교회가 그 운동이에요. それが初代教会の運動でした。 다 가난하지만 함께했다 이 말이에요. すべての人が貧しかったですが、しかし共に一つとなりました。 함께하니까 힘이 생기는 거잖아요. 一つになったので力になります。 뭘 해야 할지 이미 그들은 답이 났어요. 何をしなければいけないのか彼らは答えを持っています。 기생 라합은 하나님 말씀 듣고 끝난 게 아니에요. 정탐꾼은 생명 걸고 숨긴 거예요. 遊女ラハブは御言葉を聞いて終わったのではなく、命を懸けて彼らを隠しました。 그 시대의 흐름에 하나님이 뭘 원하시는가 필요한 걸 찾아서 해야 되는 そ 거예요. の時代の流れ、神が何を願われているのかを見つけて、それをしなければいけないわけです。 에스더는 왕비입니다. エステルは王妃です。 그러면 된 거 아니에요. じゃあそれで十分ではないでしょうか。 왕비가 목적이 아니라 이 말이에요. しかし王妃が目的ではないの 이 です。 시대에 하나님께서 내가 왕비를 삼아 주셨는데 이 시대에 하나님이 필요한 게 뭐냐? 왕비면 필요한 걸 왕비가 내놓아야 돼. 죽음을 각오하고. このような時代、私を王妃にされた理由が何であるのか、それを見つけて死を覚悟するわけです。 왕에게 나아갔잖아요. 王の前に出ていきました。 생명 걸고. 命を懸けて。 한나는 하나님의 뜻을 알고 나실이구나 발견했어요. ハンナは神の御心を知ってナジル人という部分を発見しました。 하나님이 뭘 원하실 걸까? 神が何を願われているのか。 그 시대에 この時代に 나실인을 원하고 계시구나. ナジル人を願われている。 하나님께 드려버렸어요. 神に捧げました。 필요한 걸 발견하고 해야 되는 거예요. 必要なことを発見しなければいけません。 교인들은 압니다. 生徒たちは知っています。 알면서도 안 합니다. 知っていながらもしません。 그럼 여러분 영적 문제 안고 그게 우리들의 영적 そ 문제거든요. れが私たちの霊的問題です。 초대교회가 적은 인원 가지고 왜 세계를 복음할 수 있어요? 初代教会が少ない人数でどのように世界福音化ができたのでしょう 우리가 か。 다른 게 있으면 그들이 우리보다 훨씬 잘난 건 없어요. 彼らが私たちよりも優れている部分はありません。 그들은 듣고 행한 겁니다. 彼らは聞いてそれを行ったわけです。 마가다락방은 하나가 된 거예요. マルコの屋上の間は一つとなりました。
한나는 드려버렸어요. ハンナは捧げました。 필요한 걸. 必要なものを。 마리아 한번 보세요. マリアを見てください。 예수님이 오셔야 될 거 아니에요. イエス様が来られなければいけま 일본 せん。 땅에 예수가 복음 증거가 되어야 될 거 아닙니까? 日本の地でイエスの福音が伝わらなければいけません。 천사가 하나님 메시지 전했어요. 御使いが神のメッセージを伝えま 네 した。 몸 좀 빌려달라. あなたの体を借りると。 네가 수태의 아들을 낳을 것 그 이름을 예수로 하라. 子供を産むその名をイエスとしなさい。 마리아가 하는 메시지 들었어요. マリアが主のメッセージを聞きました。 머리에 적어놓은 게 아니고 노트에 적어놓은 게 아니에요. 頭やノートに記したわけではありません。 그는 영혼 속에 집어넣었어요. 自分の魂に刻みました。 주의 계집정의원이 주의 뜻대로 主 쓰시옵소서. のはしためです。主の思い通りしてください。 하나님이 이 시대에 필요한 게 뭐냐? 하나님이 하실 수가 없잖아요. 우리가 해야지. この時代、神が必要なものが何であるのかを見てやったわけです。 이런 눈이 열려야 중직자가 되는 거예요. そのような目が開かれてこそ住職者となれるわけです。 교회 오래 다니는 사람들이 눈 열려야 될 거 아니에요. 教会に長く通っている人たちは目を開かなければいけません。 그러면 절대적인 걸 하시면 돼요. 絶対的な部分をすればいいので 이걸 す。 안 하면 안 되는 거예요. しなければいけないことです。 요셉은 총리가 아니에요. 요셉은 애고 보고만 해야 되는 거예요. ヨセフは総理ではなくエジプトの福音家をしなければいけない。 그래서 하나님은 요셉을 살리는 거예요. だから神はヨセフを生かすわけ。 죽을 수 있는데 死ぬかもしれない。 망할 수 있잖아요. 滅びるかもしれなく。 요셉은 절대적인 걸 가지고 있어요. ヨセフは絶対的なものを持っていました。 애고 보고만을 가지고 있어요. エジプトの福音家を持っていました。 바울도 로마 보고만의 절대적인 걸 가지고 있어요. パウロもローマ福音家という絶対的なものを持っていました。 초대교회는 생명 그런 거예요. 그게. 初代教会はそこに命をかけました。 절대적인 건 전도 선교는 절대적인 거예요. 絶対的なこと、伝道宣教であります。 다락방 운동이 전도 선교인데 여기에 감동이 없고 아무것도 행동하지 않는 사람은 오늘 여러분이 정신 문제 바꾸셔야 돼요. タラッパ運動が伝道宣教なのにもかかわらず、そこに何の動きがないというのが精神的な問題であり、そこを癒されなければいけません。 다락방 운동이 뭡니까? タラッパ運動とは何でしょうか？ 우리 윤리 도덕을 말하는 게 아니에요. 倫理や道徳を言っているわけではありません。 착하고 깨끗하고 뭔가 좀 이렇게 거룩하게 살아라. 그게 목적이 아니에요. 清くきれいに生きなさい。それが目的ではないわけで 우리가 す。 모진합니다. 足りないです。 무식합니다. 無知です。 좀 성질도 더러워요. 性格が悪いかもしれま 남들보다 せん。 욕도 할 수 있어요. 悪口を言えることもあるでし 그러나 ょう。 우리의 절대적인 건 뭐냐? 전도, 선교, 후대고 생명운동하는 거예요. しかし私たちにとって絶対的なのは伝道宣教であり、後代たち、福音運動をすることで 거기에 す。 맞추는 겁니다. そこに方向を合わせるわ 모든 けです。 메시지도 전도, 선교에 맞추는 거예요. すべてのメッセージも伝道と宣教に合わせるわけ 여러분의 です。 인생도 전도, 선교, 후대에 맞추면서 살아가는 皆さん 거예요. の人生も伝道と宣教、後代に合わせて生きていくわけで 그게 す。 절대적인 거니까. それが絶対的なことであるからです。 안 하면 안 돼요. しなければいけません。 군대에서 명령했는데 복종 안 하죠? 영창 들어가야 돼요. 軍で命令したことに従わなければ牢屋に入ります。 예수님이 우리의 총사령관이에요. イエス様が私たちの司令官です。 예수님 명령했어요. イエスの命令があります。 만민에게 가라. 万民あらゆる民に生きなさい。 모든 민족에 가라. すべての作られたものに生きなさい。 땅 끝까지 가라 地 그랬어요. の果てにまで生きなさい。 명령했는데 안 들으면 영창 가야 돼요. 命令されたのに聞かない牢屋に入るかもしれません。 응답 받을 게 없다 이 말이에요. 答えを受けられる部分がないわけです。 참 메시지는 홍수같이 넘치는데 세계복음을 교회 살리는 건 10번도 100번도 일어나야 되는데 이게 지금요 메시지가 살아서 역사하지를 못하는 거예요. 洪水のようなメッセージを受けているはずですが、教会を生かすことに対してそのメッセージが私たちに生きて働いていないという 관심이 어디에 있는지. 関心がどこにあるのか。 일본에 살고 있는데 돈 벌고 일하고 있는데 내 관심이 어디에 있는지. 日本で暮らしていながら、もちろん稼ぎもしていますが、私の関心がどこにあるのか。 아이들 먹여 살리려고 내가 일하고 있는지 그럼 짐승 수준이지. 子供たちを食べさせるために働いているのか、それは動物と 내 同じ 배만 水 부르면 準 그건 です。 데이지 수준이지. 데이지 수준이란 말이야. 앞에 거에 안 들렸는데. 앞에 거요? 통과, 패스. 聞こえません。重なっていて。 여러분, 우리 좀 전환됩시다. 私たちが転換されなければいけません。 목사도 피곤해요. 牧師も疲れます。 교인들이 좀 변화돼야 목사도 재미있을 거 아니에요. 生徒も変わってこそ牧師も楽しくなるでしょ 한국에서 뭐 다음 주
목사님 오셔서 RTS 출신들 다 목사님들이에요. 목사님들이 이게 지역지역에 모아놓을 테니까 와서 좀 말씀 좀 해달라고 뭐 오래전부터 부탁을 했어요. 来週韓国に行って、地域ごとに牧師たちをこう集めておくので、そこに来て、牧師先生がメッセージをくださいとお願いがありました。 아니 저거 그 목사님들이 나보다 메시지 훨씬 더 잘 알아요. そこにいる牧師先生たちの方が私よりメッセージをよく知っているは 저거 ずです。 가서 뭘 가르칠 겁니까? 私がそこに行って何を教えることができる 말할 で 게 しょうか。 없어요. 言うことはありませ 그 ん。 제 짐작은 일본에 가서 목사님이 30년 이상 있었으니까 고생 많이 했을 거니까 그거 좀 이야기하라. 그런 게 아닌가라고 또思います. 30年以上日本で苦しい中、日本で30年以上持続したので、そういう内容を伝えてほしいのではないかと思いました。 지금 RTS 출신의 목사님들이 우리가 많이 배출됐지만은 교회가 안 되고 있어요. 今 RTS 進学校から多くの牧師が出てきましたが、教会が成り立ってはいま 교회가 せん。 다 적어요. 지금 뭐 개척 수준이라 이 말이에요. 教会がすべて開拓の水準であります。 자립이 안 되고 있잖아요. 自立されていません。 메시지는 그렇게 많이 듣고 있는데 자립이 안 되고 있다 이 말이에요. メッセージはたくさん聞いていても自立されずにいるわけです。 이유는 많이 있겠죠. 理由はたくさんあるでしょ 듣고 끝나는 거예요. う。聞いて終わるからです。 그 분위기 속에 있어야 자기가 좀 안정이 되는 거예요. そういう聞く雰囲気の中にいてこそ自分が少し安定するからです。 딴 데 가서 메시지 들으면 좀 이상하고 불안하고 안 가고 다락방 교회 와서 메시지 들어야 아무것도 하는 거 없어도 앉아 있어야만이 좀 편안한 거예요. 他の教会に行ってメッセージを聞いたら少し不安なので、タラッパの教会に来てメッセージを聞くと少し安定するので座っているわけ 안 です。 그렇습니까? そうではないでしょうか。 내 영적 문제가 있으니까 私の霊的問題があるから、 거기 와서 메시지 좀 들어야 지가 편안한 거예요. そこに来てメッセージを聞いてこそ自分が楽になる。 딴 데 갈 수가 없지 그러니까. だから他に行くこともできない。 좋아요. 그게 절대 나쁜 건 아니에요. もちろんそれが悪いことではありません。 그 시간표가 있어야 돼요. そのような時刻表がなければいけません。 인생은 짧은데 人生は短いんですが、 늘 그 수준으로 있으면 되겠냐 이 말이에요. いつもそのような水準でいていいのでしょうか。 여러분 인생 짧습니다. 人生は短いです。 얼마나 짧은 줄 아세요? どれほど短いのか分かりますか。 여러분이 어릴 때부터 지금까지 살아온 것이 여러분 다 기억하고 있잖아요. 皆さん幼い頃から生きてきた内容をすべて覚えているはずです。 내 평생을 어릴 때부터 기억할 수 있을 만큼 인생은 짧다 그 말이에요. 私の一生はすべてを記憶できるくらい短いわけです。 이제는 움직여야지. だから動かなければいけません。 일해야 될 거 아니에요. 神の働きをしていく。 믿음의 역사가 일어나야 되고 信仰の働きが起きて、 사랑의 수고가 있어야 되고 愛の労苦があって、 소망의 인내를 가지고 도전해 나가야 될 거 아니에요. 望みの忍耐を持って挑戦していかなければいけません。 그래서 저는 가서 강의할 게 없어. 칠판에는 안 적어요. だから私は行っても黒板に書きながら講義する内容があり 할 ま 거 す。 없어요. 살아남아라 이 말이에요. 生き残りなさいと言います。 교인들이 살아남아야 교회가 살아나는 거예요. 生徒たちが生き残ってこそ教会も生き残ります。 강단에서 메시지 주는데 듣는 사람은 가만히 듣고 가만히 있거든. 講談で御言葉を発していてもただ聞いてじっとしている。 똥개는 짖어도 열차는 뭐 가는지 안 가는지 는 가만히 있어. 犬が吠えても電車を走るというような気持ちなんでしょうか。 초대 교회는 그게 아니에요. 初代教会はそうではありません。 말씀 들으면 움직였어요. 御言葉を聞いて動きました。 여러 가지 위험과 핍박과 사회적과 정치적으로 여러 가지 문제가 많았는데도 いろんな迫害やいろんな問題があった中で、 우리가 어떻게 살까? どのように生きていく 우리가 べき 어떻게 なのか、 먹고 살아야 될 것인가? 何を食べて生きるべきなの 거기에는 か、 별 관심이 そ 없었어요. こにはあまり関心がありません 왜? でした。 예수가 그리스도니까 답 나버렸어요. イエスがキリストであることに答えを下ろしていた 그들은 のです。 앉아 있은 게 아니에요. 彼らは座っていたわけではありません。 하나님 나라 감난 40일 듣고 기도하고 뭐요? 움직인 거예요. オリーブ山40日間集中を通し、祈りを通して動いていったわけで 저는 す。 여러분이 가지고 있는 믿음이 신앙이 움직이기를 원합니다. 私は皆さんが持っている信仰が動くことを願います。 여러분의 수준을 벗어나기를 바랍니다. 皆さんの水準を逃れることを願い 늘 ます。 그 수준에 있으면 어린아이지. いつもその水準にとどまっていれば子供です。 어른 좀 청년이 돼야 될 거 아니에요. 青年になっていかなければいけません。 늘 그 수준이야. いつもその水準。 옛날에 가지고 있던 그 상처, 거기에 있던 영적 문제가 어디 가도 그걸 가지고 있다 이 말이에요. いつも持っていた傷や霊的問題、どこに行ってもそれを持っている。 사단의 망대 속에 어떻게 보면 갇혀 있는 거예요. サタンの櫓の中に閉じ込められているわけです。 하나님은 세계를 주셨는데 神は世界を任された。 온 유대와 만민과 세계복음을 하라고 그랬는데 ユダヤ地の果てまで世界福音化を任され 이 た。 사람은요 자기는 핑계가 많아. しかしその人には言い訳が多いんです。 없어서
ないから。 나는 모자라서, 足りないから。 나는 뭐 못 벌어서. 稼ぎがないから。 그럼 어떻게 지금까지 살아왔어? じゃあどうやって今まで暮らしてきたのでしょうか。 하나님은 뭐요, 그러면? じゃあ神は一体何なのでしょうか。 여러분이 들었던 말씀은 뭐요? 皆さんが聞いてきた御言葉は何なのでしょうか。 말씀이 역사 일어나야 될 거 아니에요. 御言葉が働かなければいけません。 내 수준, 내 변명, 내 걸 너무 잘 보니까 하나님의 말씀의 역사가 안 나타나는 거예요. 私の水準、私の言い訳ばかり見ているので、御言葉が働くことがないわけです。 저는요, 목사님들 모이면요, 다 일본에 있는 목사님도 그렇고요, 다 많이가 없어요. 日本にいる牧師先生たちもそうですし、みんなお金がありません。 저는 이렇게 이야기합니다. 私はこのように言います。 없을수록 움직이라 그래요. なければないほど動かなければいけないと。 없을수록 다니라고 그럽니다. なければないほど行かなければいけないと。 없다고 가만히 있고 아무것도 안 하면 이 사람은 평생 없어지는 거예요. ないからといってじっとして何もしなければ一生そうなると言います。 없어도 움직이라는 거예요. なくても動かなければいけない。 교통비가 없더라도 가라 이 말이에요. 交通費がなくても行かなければいけない。 가면 생겨요. 行けば出てくるようになります。 여러분이 이런 체험들이 없으면요, 여러분 큰일 못하는 거예요. そういう体験がなければ大きな働きはできません。 하나님의 일이 맞다 이 말이에요. 神の働きが確かなら、 저게 복음 운동이 맞다 그 말이에요. 福音運動が確かであるなら、 그러면 그걸 봐야 돼요. それを見なければいけません。 복음을 맞춰야 되는 거예요. 福音に合わせなければ 내 いけない。 옷에 맞추면 안 되는 거예요. 私の服に合わすのではありません。 초대교회가 뭐가 있어요? 初代教会に何があったのでしょう。 세계복음을 어떻게 합니까? 世界福音化をどのようにしますか。 돈이 있어요? 배경이 있어요? 뭐가 있습니까? お金がありますか、背景がありますか、何がありますか。 그들이 그 교회 수준, 자기 수준에 맞추면 아무것도 못해요. 自分たちの水準に合わせていれば何もできません。 주님이 말씀 가라고 그러는 거예요. しかし主は行けと言われました。 이스라엘 백성들이 안 가니까 노예 포로해서 집어넣어 버리는 거예요. イスラエルの民が行かないから結局奴隷や捕虜になるわけです。 가세요. 行ってください。 좀 움직이시기를 바랍니다. 動くことを願います。 우리는 부처가 아니에요. 仏ではありません、私たちは。 가만히 있는 게 아니라 이 말이에요. じっとしているわけではないわけです。 복음은요, 활발하게 역사 일어나는 거예요. 福音は活発に働きが起こる 하나님의 ものです。 말씀을 살아서 지금도 세계복음 하고 있잖아요. 神の御言葉は生きて今も世界福音化に働いておられます。 다른 거 신경 많이 쓰지 말고 하나님이 시급한 게 뭔가 거기에 맞춰서 여러분 인생 사셔야 돼요. 他に関心を持つのではなく、神にとって至急なものが何であるのか、そこに方向を合わせて生きていかなけれ 안 ばいけま 그러면요 せん。 금방 늙어서 쭈글쭈글해서 인생 끝나요. でないとすぐ年老いて人生が終わってしまいます。 이거 내 나이가 벌써 이렇게 됐어? 私の年がもうこんなになったんだ。 금방 옵니다. すぐ来ます。 애 하나 둘 금방 여러분 늙어져요. 子供一人二人育ててすぐ年老いてしまいます。 빨리 깨야 돼요. 早く壊さなければいけません。 오늘 제목에 세상을 바꾸는 사람들이. 今日のタイトルは世を変えた人々です。 아니 우리가 어떻게 세상을 바꿉니까? いや、私たちがどのようにして世を変えることができるでしょうか。変えることができません。 그러나 하나님은 세상을 바꾼다고 말씀합니다. しかし神は世を変えることができると言います。 그러면 거기에 초점 맞춰야 되는 거예요. そこに焦点を合わせなければいけません。 우리가 일본을 어떻게 바꿉니까? 私たちが日本をどのようにして変えることができる 하나님은 でしょう 바꿀 수 か。 있다고 말씀하는 겁니다. 神は変えることができると言います。 우리 교회 내 수준 맞추면 못 바꾸는 겁니다. 私の教会や私の水準に合わせれば変えることができま 하나님은 す。 할 수 있도록 우리에게 능력을 주고 우리는 가지고 있어요. 神はそれができるように能力を与えられ、私たちはそれを持っています。 이게요 주고 수장되어 있으면 안 돼. しかしそれを持ったまま終わってはいけません。 여러분 하나님의 말씀은 여러분이 움직여야 성령의 역사에서요 말씀을 성취시키는 거예요. 神の御言葉を持って動いてこそ聖霊が働き、御言葉が成就されます。 병들어도 움직이세요. 病があっても動いてく 돈 ださい。 없어도 복음 운동에 움직이세요. お金がなくても福音運動のために動いてください。 많이 헌금하라는 말이 아니잖아요. たくさん献金をしなさいという話ではありません。 죽은 사람 2달란트는 2달란트, 5달란트, 하나님이 주신 막 움직이는 일을 해야 될 거 아니에요. 2タラントなら2タラント、5タラントなら5タラント、神からいただいたものを持って働かなければいけ 우리가 ませ 지금 ん。 포도원에 와 있잖아요. 今私たちはブドウ園にいます。 하나님의 일, 포도원에 와 있는 거예요. 神の働き、ブドウ園の中にいま 한 す。 달란트는 아무것도 안 하고 가만히 있는 거예요. 1タラントは何もせずにじっとしている。 그게 망하는 지름길이라. それが滅びの近道です。 2달란트도 모자라고 부족해도요, 그걸 가지고 일을 해야 되는 거예요. 2タラント足りないものであっても、それを持ってその働きに用います。 나중에 상금은 2달란트나 5달란트나 똑같이 주님의 칭찬은 똑같은 거예요. 後に主の報いと褒め言葉は同じでした。 이거요. 없다는 장애는
못한다는 거, 없으면 못한다는 거예요. 自分にはないからできない。 자기는 할 수 없다는 거예요. 自分にはできない。 그럼 하나님 말씀은 뭐예요? じゃあ神の御言葉は何でしょう？ 내게 능력 모든 걸 할 수 있다고 그러는데 私を強くしてくださる方にあって全てができると書いてあります。 성경은 할 수 있는 책이잖아요. 聖書はできると書いてあります。 내게 능력 주신 자가 있는데 私を強くしてくださる方がいると言います。 자기는 안 움직이는 거예요. しかし自分は動かないと言いま 이게 す。 오늘요 우리의 정신 문제라. それが私たちの精神的な問題で 그러니까 す。 교회가요 성장이 안 되는 거예요. だから教会が成長しないわけです。 초대 교회는 교회 생명 걸어버려서 그냥 初代教会は教会に命をかけました。 죽으면 죽겠다는 거예요. 死ぬなら死ぬと。 왜? 복음 알았으니까. なぜなら福音を知っているから。 그리스도가 누군지 알았으니까. キリストが誰なのかを知っているからで 생명이 す。 무서운 게 죽음이 무서운 게 아니라 이 말이에요. 死ぬことが恐ろしいわけではないのです。 주님의 말씀 네가 죽고자 하면 살 것이고 살고자 하면 너는 죽을 것이라 그랬어. あなたが死のうと思うなら生きて、生きると思うなら死ぬと主は言われまし 우리 일본 복음만 당연한 걸 하세요. た。日本福音家に当然なことをしてください。 하나님이 필요한 걸 하세요. 神に必要なことをしてください。 안 하면 안 될 절대적인 게 있잖아요. 그걸 해야 되는 거예요. しなければいけない絶対なことをしなければいけません。 하나님의 일을 하나님은 천사에게 맡긴 게 아닙니다. 神の働きを天使に任したわけではありません。 구원받고 복음 가진 우리에게 맡긴 거예요. 救いを受けて福音を持った私たちに任された。 하려고 할 때 하나님은 그 사람을 축복하는 거예요. しようとするとき神がその人を祝福するわけです。 심은 대로 거두지. 蒔いたものを刈り取るようになっています。 아무것도 안 심어놓고 뭘 기다리냐 이 말이. 何も蒔いていないのに待つこともないわけです。 우리는 세상을 하나님의 말씀대로 그냥 가는 거예요. 私たちはこの世を生きていくときに御言葉通りに進むだけです。 세상을 바꾼다는 말은 우리가 큰일을 한다는 그런 뜻도 있지만 그게 아니에요. 世を変えるというのは私たちが大きな何かをするということもありますが、そうではありません。 세상 사람 한 사람 구원시키는 그것도 세상 바꾸는 일이라 이 말이에요. 世の人一人に救いを与えることも世を変えることです。 여러분에게 내가 당신에게 세상을 다 주겠다. 그건 당신 죽으라 그러면 세상하고 바꾸겠어요? 例えば、この世のすべてをあなたにあげるからあなたが死になさいと言ったら皆さんは変えますか？ 내가 죽는데 세상에 무슨 필요해요? 私が死ぬのに世のものは必要ありますよ。 그만큼 영혼 하나는 세상보다 더 크다 이 말이에요. それくらい魂一つはこの世よりも大きいわけです。 지금 세상 사람들이 멸망의 기차를 타고 달려가고 있어요. 今世の人々は滅亡の列車に乗って走っています。 재앙이 뭔지를 모르는 거예요. 災いが何であるのかを知りません。 참 이 세상 이 사람 쓰나미가 재앙인 줄 알아. ただ津波が災いだと思ってい 화산이 ます。 폭발하는 재앙인 줄 알아. 火山の爆発が災いだと思 지진이 ってい 일어나면 ます。 들어오해 그 재앙인 줄 알아. 地震が起こったらそれが災いかと思っています。 방사선 오염 뭐 고기 먹는 게 재앙인 줄 알아. 何か放射線、汚染されること、それが災いだと思っています。 재앙은 그게 아니에요. 災いはそういうものではありません。 재앙은 당신이 운명의 요한복음 8장 44절 마귀에게 잡혀 있는 것이 재앙이라 이 말이에요. 災いはあなたの運命がヨハネ8章44節悪魔に囚われていることが災いです。 불신자는 몰라요. しかし不信者たちは知りません。 가르쳐 주는 사람이 없으니까. 教える人がいないからです。 복음을 모르니까요. 늘 고통 속에서요. 그러니까 하나님 모르니까 우상 섬겨야 돼. 神を知らない、福音を知らないので、偶像に仕えなければいけません。 답답하잖아요. もどかしいからです。 남편, 자식, 영적 문제 뭐 얼마나 피곤하겠어요. 旦那や子供、本当に大変です。 그래서 가야 되는 거예요. だから行かなければいけません。 할 수 없어. 우상 섬겨 비리고 점을 봐야 돼. 偶像の前に、占いの前に行かなければいけません。 그게 다 재앙 속에 들어가 있어. そこが全てそれが災いであります。 불교가 책임 없어요. それは仏教に責任があるわけではありま 남녀 せん。 호랑기가 책임 있는 게 아니에요. 創価学会に責任があるわけではありません。 책임은 교회에 있는 거예요. 責任は教会にあります。 우상 섬겨서 염려, 불안은 더 계속 오잖아요. 偶像崇拝しているので、心配、思い煩いは続けてやってきます。 귀신 성기니까 정신적 문제는 더 점점 커가잖아요. 悪霊に仕えているので、精神的な苦しみも大きくなっていきま 말할 す。 곳도 없어. それをどこかに言えることもできません。 괴로운 거예요. 辛いわけです。 며칠 전에 뉴스 보니까 한국 사람, 일본 사람 100세까지 사는 게 좋냐 안 좋냐 설문조사가 나왔어요. ニュースを見たら、100歳まで生きたいですかという、そういう調査がありました。 당신 100세까지 살고 싶냐? 100歳まで生きたいですか？ 한국 사람은 50%, 韓国人は 50% がそう生きたいと言ってました。 50% 100세까지 살고 싶다. 100% まで生きたいと。 일본 100歳 사람들은 まで。 니혼주는
22%. しかし日本の方々は 22% しかいません。 78%는 100세까지 살고 싶지 않다는 거예요. 78% は100歳まで生きたくないと答えました。 거기는 많은 의미가 있겠죠. そこには多くの意味があるでしょう。 괴롭다는 거예요. 辛い人生の話。 삶이 힘들다는 거예요. 暮らしが大変であるわけです。 지금도 고통 속에 있는데 내가 어디까지 100살까지 고통 속에서 정신 문제 가지고 살겠냐 이 今 말이에요. も苦しみの中にいるのに100歳になるまでその苦しみの中で生きられない。 빨리 죽겠다는 거예요. 早く死にたい。 제가 오래전에 전도로 갔는데 일본 사람 집인데 남편 아내가 다 병들어 있어. 昔の話ですが、ある日本の方の家に行ったら、もう家族がみんな病気にかかってました。 가와구치인가 어딘지 잘 모르겠어요. 川口だったのかどっかわかりませ 아 ん。 예수 믿으면 천국 갑니다. イエスを信じれば天国に行きます。 그 부인이 이렇게 이야기했어요. その妻がこのように言いました。 천국도 좋고 지옥도 좋으니까 빨리 죽고 싶다는 거예요. 天国もいいし、地獄もいいから、まず早く死にたいと言ってまし 할 말 없어요. た。もう何も言えません。 죽고 싶다는데 死にたいと言っています。 천국이요 지옥은 빨리 가고 싶다는데 天国でも地獄でも早く行きたいと言っています。 이게 인생이. それが人生です。 여러분의 인생은 어때요? 皆さんの人生はどうですか？ 100세까지 살 거예요? 100歳まで生きますか？ 이유가 있으면 살아야 돼요. 理由があれば生きなければいけません。 우리는 살 이유가 있기 때문에 私たちは生きる理由があります。 건강하고 오래 살수록 좋아요. だから健康で長生きすればするほどいいでしょう。 불신자는 그게 안 돼요. しかし、不信者はそうではありません。 그러니까 병들어 있어요. だからいつも病で苦しんでい 안 ます。 아픈 사람이 없어요. 痛くない人がいないからです。 우리도 아프지만 우리는 병을 가지고 있어도 병을 이길 수 있는 힘은 있어요. 私たちは病があってもそれに勝つことができる力もありま 저 す。 사람들은 병을 못 이겨 그냥 의사 주는 약만 먹고 で 있어요. も不信者はただ医者から与えられる薬で耐えています。 그 약이 어떤 약인지도 모르고 계속 먹고 있는 거예요. その薬がどんな薬なのかも知らずに食べているばかりです。 그래서 살다가 죽다가 지옥 가는 거예요. だから結局死んで地獄に行きます。 아니 지옥이 끝입니까? 죽음이 끝입니까? 死が終わりでしょうか？ 지옥에서 영원히 영생하는 거예요. 地獄で永遠に生きるわけです。 얼마나 불안합니까? 지옥에서 영원히 살았는데. どれほど不安でしょう。地獄で永遠に生きていくのです。 여러분의 가족, 여러분이 아는 사람이 예수 안 믿으면 죽어 지옥 가서 영원히 사는 거예요. 皆さんの家族、皆さんの知り合い、イエスを信じていなければ死んで地獄で永遠に生きていきます。 지금 뭐가 시급한지 빨리 눈 뜨라 이 말이에요. 今何が至急なのか早く見出さなければいけません。 교회가 뭐가 급한지, 教会に何が至急なのか、 뭘 해야 할지 何をしなければいけ 눈 ないのか、 열려야 돼요. 目を開かなければいけません。 자기는 괜찮아요. 아이들 후손까지 대물림 받아가지고 부모님 지옥으로 오잖아요. 自分で終わるのではなく、子孫代々に至るまでそれが受け付けられ、地獄に向かっていきます。 이들이 지금 좋은 차를 타고 불신자들이 가고 있습니다. 不信たちがいい車に乗って向かっています。 어디로 가는지 몰라. どこに向かっているのか分かりません。 왜? 세상에 잠시 쾌락이 있어요. この世に片時の快楽もあります。 아, 차 타고 가니까 쾌락이 있는 거예요. 快楽があります。 즐거움도 있는 것처럼 보여요. 楽しさもあるように見えます。 먹고 마시고 놀고 춤추자. 食べて飲んで遊んで、 쾌락이 있어요. そういう快楽があるでしょう。 안식은 없어도 쾌락은 있어요. 安息はなくても快楽はあります。 그래서 가는 거예요. だから進むわけです。 잠시 성공하는 것처럼 보이잖아요. 片時の成功のように見えますが、 잠시인데 片時ですが、 그게 끝까지 안 가는 そ 거예요. れが長続きはしないはずです。 속는 겁니다. 騙されています。 성공할 수도 있어요. 成功もできます。 목표 성취할 수 있어요. 目標を達成することもできます。 솔로몬은 이렇게 이야기했어요. ソロモンはこのように言いました。 헛되고 모든 게 헛되다 그랬어요. すべてが虚しい、すべては虚しいと言います。 솔로몬만큼 금은 보화가 많이 가진 자가 없어요. ソロモンのように金、銀、宝をたくさん持っていた者はいませんでした。 부인이 수백 명이 돼. 自分の妻も数百人で 몇 す。 명인지 나는 기억도 못해. 何人なのかも覚えていません。 헛되고 헛되다 그랬어요. 虚しい、すべては虚しいと言いました。 이런 것을 영적을 모르니까 세상이 재미있는 것처럼 보여. そういう霊的な部分が知らないからこの世が楽しいかのように見えます。 그리고요. 자기의 인간의 근본 문제를 모르는 거예요. そして人間の根本問題を知らずにいます。 근본 문제가 원죄잖아요. 根本問題は現在です。 하나님 떠나서 내가 원죄를 가지고 있다 이 말이에요. 神から離れ現在を持っているわけです。 원죄를 모르는 게 재앙이에요. 現在を知らないことが罪です。 원죄를 모르니까 그리스도가 필요 없어요. 現在を知らないのでキリストも必要あります。 원죄를 모르니까 사단을 모르는 거예요. 現在を知らないからサタンも知りません。 원죄를 아는 사람이 별로 없어요. 現在を知っている人はあまりいません。 그리고 우상숭배 아무리 양심에 가책이 없어. 偶像崇拝をしても良心に何の
あれもあります。 내가 나무 앞에 돌 앞에 절하면요, 이게 사단이 이거 귀신이 역사하는데 이걸 모른다 이 말이에요. 木の前で、石の前でひれ伏すことで悪霊が働いているのにそれを知りません。 이게 문화로 딱 바꿔버렸어. それが文化になっています。 좋은 거다 이 말이에요. いいもののようになってい 내가 ます。 절하면 좋은 게 온다 이 말이에요. ひれ伏すことで良いものが来るだろうと。 재앙 속에 다 빠지고 있어요. 災い、呪いの中で溺れています。 바벨탑 성공, 하나님이 없는 성공. バベルと神がない成功。 거기에 몸부림을 칠 수밖에 없어요. そこでもがくしかありません。 부모를 죽이더라도 자식을 망하게 하더라도 자기는 성공해야 돼. 両親を殺してでも、子供を殺してでも自分は成功しなきゃいけない。 그래서 초대교회는 세상을 바꾼 사람들이에요. で、初代教会は、しかし世を変えた人々でした。 하나님의 방법대로. 神の方法通り。 여러분, 우리는 큰 일을 할 수가 없는 배경을 가지고 있습니다. 私たちには大きなことができない背景を持っています。 그러나 내 배경 필요 없어요. しかし私の背景は必要ありません。 하나님의 배경이 있어요. 神の背景があります。 하나님의 방법대로 하면 되는 거예요. 神の方法通りにすればいいのです。 우리가 여기에서 불신자를 몇 명 구원시킬지 우리도 몰라요. 私たちがここでどれほど多くの不信者に救いを与えられるかはわかりません。 그러나 여러분은, 우리 동경 임마누엘 교인 여러분은 미리 응답을 받고 있어야 돼요. しかし東京インマヌエル教会の皆さんはあらかじめ答えを受けていなければいけません。 세상을 바꿀 수 있는 것은 그리스도밖에 없어요. この世を変えることができるのはキリスト以外に。 예수 그리스도밖에 바꿀 수 없는 거예요. イエス・キリスト以外に変えることはできません。 이걸 내가 미리 가지고 있어야 돼. それをあらかじめ持っていなければいけません。 우리의 배경, 하나님 나라 속에서 내가 살아야 돼. 私たちの背景である神の国の中でとどまらなければいけません。 하나님 나라에는 방주 안에는 두려움과 무서움과 근심과 뭘 먹을까 걱정 근심이 없는 나라가 하나님 나라예요. 神の国の中には心配、恐れや何を食べるかという心配がない国が神の国です。 문제는 수만 가지 오더라도 問題は数十万が来ている。 나는 하나님 나라 속에 し 있는 かし 거예요. 私は神の国の中にとどまって 이길 수 있는 거예요. 勝つことができる。 복음의 능력을 가지고 있는 거예요. 福音の力を持っています。 질병 올 수 있습니다. 病が来ることもありま 실패 す。 올 수 있어요. 失敗が来る 그러나 こともありま 이길 수 す。 있는 복음이 있다 이 말이에요. しかし勝つことができる福音がある 아 わけ。 그래야 전진할 수 있지. そうしてこそ前進することもできます。 조금 상처받으면 아프다고 뒤집어 입을 두고 누우시면 어떻게 괜찮고 나가라 이 말이에요. 少し傷ついたからといって何もできず布団の中に閉じこもっていたらダメなわけです。 초대교회가 얼마나 위험이 많았겠어요. 初代教会にどれくらい多くの危機があったでしょうか。 나가야 되는 거예요. しかし進んでいかなければいけません。 마귀를 대적하라 그랬어요. 悪魔に立ち向かいなさいと。 그리하면 마귀가 너희를 피한다 그랬어요. そうすれば悪魔があなた方を避けると言いました。 복음의 능력을 이길 자가 세상에 없어요. 福音の力に勝つ者はこの世にいません。 이미 여러분은요, 미리 응답을 가지고 있어야 돼요. すでに皆さんはその答えを持っていなければいけません。 오직 성령 충만. ただ聖霊の満たし、 성령 충만 가지고 있어야 돼요. 聖霊の満たしを持っていなければいけません。 기도 안 하잖아요. しかし祈っていません。 안 한다 이것도 제 실수 있어요. 안 한다도 이게 율법일 수 있어요. していないというのも私のミス、立法かもしれませんが、 너무 직성적으로 이야기해서 미안해요. 直線的に皆さんに言ってしまって申し訳ないです。 기도 안 하잖아요, 사실은. 正直祈っていないでしょ 급한 게 많아가지고. う。皆さんに至急なことが多 너무 い。 시급한 게 할 게 많아 기도 안 하잖아요. あまりにも皆さんがしなければいけないことがあるので祈 자, らないと 이게 우리의 시작이 틀린 거예요. その始まりがもう間違っている。 초대교회는 뭐부터 했어요? 初代教会は何からしましたか。 기도부터 한 거예요. 祈りからしました。 우린 이게 안 되는 거예요. 私たちはこれが成り立たない。 금요 기도는 왔어요. 메시지 듣고 기도하세요. 金曜祈祷会に来てメッセージも聞いて祈ってください。 그냥 고함 지르고 하나 앞에요. 부르짖으라 그랬잖아요. 主の前で主を呼び求めるわけです。 금요는 왔어요. 하나 앞에 그냥 다 내놓고 기도하셔야 돼요. 金曜日も来て、すべて神の前に下ろして祈らなければいけません。 금요일만 합니까? 金曜日だけでしょうか。 24시 매일 기도가 살아나야 돼. 24時間常に祈りが生きていなければいけません。 예수는 그리스도, イエスがキリスト、 하나님의 나라, 神の国、 오직 성령 충만. ただ聖霊の満たし、 이걸 미리 가지고 있어야 돼. それをあらかじめ持っていなければいけません。 그래야 세상을 바꾸는 거예요. そうしてこそ世を変えるわけです。 나도 세상을 바꾼다면 나는 이미 바꿔진 사람이야 그러면. 世を変えるというのはすでに私は変わっているわけです。 내가 힘이 있으면요 남들이 나에게 뭐라 그래도 아무 상관이 없어요. 私に力があれば他人が何と言おうが何のあれにもなりません。 돈이 없는 게 힘이 없는 거예요? お金がないことが力がないということです。 가난한 게 힘이 없는 거예요? 貧しいということが力がない 그건 という 돈이 ことでしょ 없는 うか。 거지. それはただお金がないだけです。
남편이 없는 게 혼자 사는 게 그게 힘이 없는 거예요? 旦那がいない、一人で暮らしている、それが力がないということですか？ 전부 다 기준이 세상 기준이에요. すべての基準がもう世の基準です。 여러분이 혼자 고아라도 괜찮아요. 皆さんは孤児であって、一人であっても大丈夫です。 세계복음할 수 있어요. 世界福音化ができる人々で 내 す。 속에 영적인 힘이 없는 게 문제지. 私の中に霊的力がないのが問題 거기 です。 들어가 말은 보면요, 육신적인 거예요. ほとんどの人の言葉がもう肉体的です。 일부 말 조심하라고 했는데요. 여러분 진짜 복음 없는 말 하면 안 돼. 言葉に気をつけなければいけないと言っていますが、福音がない言葉を喋ってはいけません。 미리 여러분은 예수님의 메시지를 가지고 있잖아요. また、あらかじめ皆さんはイエスのメッセージを持っています。 내가 미리 응답을 가지고 있어야 138이 와야 하나님의 메시지를 내가 내 것으로 삼을 수 있는 あ 거예요. らかじめ138が私の答えになってこそ、イエスのメッセージを私の 내가 ものにする 반석이 こと 돼야 が 될 でき 거 るわ 아니에요. けです。 반석. 私が岩にならなければいけませ 흔들리지 ん。 말아야 돼요. 揺れ動いてはいけないです。 말씀 운동하려고 그러면은 御言葉の運動をするためには、 세계복음은 일본복음은 내가 흔들리면 안 돼. 世界福音化、日本福音化のために私が揺れてはいけませ 그게 ん。 138이라. それが138です。 반석이 돼야 뭘 할 거 아니에요. 岩になってこそ何かができるでし 이 ょう。 양반 말하면 이리 흔들리고 저 양반은 이리 흔들리고 없다 왔다 갔다 하는 거예요. この人がこう言ったらこう揺れて、ああ言ったらああ揺れて、そのように行ったり来たりしてはいけません。 초대교회는요. 환경에 신경 쓰지 않았어요. 初代教会は環境に気を使いませんでした。 누구 이야기에 들어오지를 않아요. どんなことを言われても耳に入ってきません。 그게 딱 시스템이 돼 있어요. そのようなシステムとなっていました。 틀이 바뀌어 버렸어. 枠が変わっていました。 완전 복음틀이야 이제. 完全に福音の枠。 그냥 가는 거예요. ただ進むだけです。 그리고 말씀 가지고 가는 거예요 이제. 御言葉を握って進むわけです。 모든 민족으로 가라. 그 메시지가요. 그때 이제 쓰임 받는 거예요. あらゆる民に向かって進みなさい。 만민에게 가라. すべての作られたものに 땅 行きなさ 끝까지 い。 가라. 地の果てにまで行きなさい。 가는 거예요. 行くわけです。 지금은 여러분이 안 가도 괜찮아요. 今は皆さんが行かなくても大丈夫です。 내가 있는 곳에서 얼마든지 선교사 보낼 수 있고 세계복음할 수 있어요. 私がいる場所でいくらでも宣教師を送ることもできますし、いくらでも宣教もできます。 옛날에는 인터넷이 없으니까 昔はインターネットもなかったので、 돈도 보낼 수 없으니까 お金を送ることもできません 그래 でした。 가야 돼요. だから行かなければいけない。 지금은 가만히 앉아 있어도 세계복음할 수 있어요. 今はじっと座っていても世界福音化ができます。 미리 초대교회는 복음에 헌신할 수 있는 각오가 돼 있어요. あらかじめ初代教会は福音に献身することができる覚悟を持っていました。 나의 세계복음 私の世界福音化、 각오가 돼 있어요. 覚悟を持っていました。 나의 교회와 세계복음, 私の教会と世界福音化、 나의 산업과 세계복음, 私の産業と世界福音化、 전부 다 세계복음화에 초점이 맞춰져 있는 거예요. 世界福音化に全ての焦点を合わせていま 그게 した。 산업인들이에요. それが産業人です。 산업인들이 로마 복음에 다 초점이 맞춰져 있어요. 産業人たちは全てローマ福音化に焦点を合わせていました。 데살로니가 지역, テサロニケ地域、 고린도 지역, コリント地域、 에베소 지역, エペソ地域、 빌립보 지역, ピリピ地域、 일꾼들은 다 그게 초점이 맞춰져 있어요. 働き人は全てそこに焦点を合わせています。 내 집에 와서 유하십시오. 私の家で留まってください。 여기에서 복음을 마음대로 전하십시오. ここで福音運動を思う存分してください。 브리스게 아고라는 거기에 복음 운동에 전 재산 다 내놓아 プ 버렸어요. リスカ・アキラは自分の全財産を福音運動に費やします。 바보 축구입니까? バカでしょうか？ 우리처럼 안 내놔야지. 私たちのように出してはいけないんじゃないですか？ 그들은요, 우리가 못 본 걸 본 거예요. 彼らは私たちが見ていないものを見たわけです。 그걸 볼 수 있으니까 내놓는 거예요. それを見ることができるからそれも出せるわ 못 けです。 보면 못 내놓는 거예요. 見えなければ出すこともできません。 아까운데 もったいな 내 い。 건데 私のもの 아이들 키워야 되는데 子供たちを育てなけれ 내가 ば 밥 먹고 살아야 되는데 私が食べて生きなければ 어떻게 내놓아요? 出すことはできませ 그리고 ん。 못 보면 못 내놓는 거예요. 見えないと出すことができないわけで 저는 す。 요새요, 이 좋은 장로님들 보니, 야, 저 장로님들 보기에 생긴 거는 돈 없게 생기는데 돈 많아요. 他の教会の長老さんたち何人かを見てみると、本当にお金持ちには見えませんが、お金を持っている人もたくさんいます。 밥을 식사해주는데 아무 소리 안 해. 식사 대접하는 최고급을 해주는데 아무 소리도 안 해. ものすごい食事を多くの人々におごっていても何一つ言いません。 옷도 뭐 그렇게 삐까번쩍 입는 것도 아니야. 服もものすごい服を着ているわけでもないのに、 근데 돈이 많아요. お金が多いです。 교회를 위해서 돈 쓰는 데는 하나도
대꾸가 없어요. 教会のためにお金を使うことに対して何のことも言いませ 그 ん。 목사님이 옆에서 그래. 牧師先生がそのように言っていました。 이 장로님은 교회 일이라면은 전도 선교라면요 다 내놓는다는 거예요. この長老は教会のためなら、伝道宣教のためなら全てを出しますと、その教会の牧師が言っていました。 체격도 쪼매네. 小さな人です。 지나가면요 전부 돈이 있겠나 그 정도 생긴 사람이. こうふと見ると、あの人がなんか力があるだろうかと見えるくらいの人でした。 이 가슴은요 커요. しかし心が大きいです。 반 거예요. 이 사람은 반 거예요. だからその人は見たわけです。 어릴 때부터 전도받고 사업을 시작해 쫙 하면서요 메시지가 어떻게 이루어지는 걸 산업이 어떻게 하나님의 축복을 그는 봤다 이 말이에요. 福音を受けてから、また事業を始めながら神がどのようにメッセージ通り祝福されるのかを見たわけです。 내놓아요. だから出します。 왜? 아니까. なぜなら知っているからです。 이런 산업인들이 생겨나야 세계복음할 수 있어요. そのような産業人たちが起きてこそ世界福音化ができます。 그래야 교회를 살릴 수 있는 거예요. そうしてこそ教会を生かすこともできます。 교회는 미자립이 거의 다요. 教会はほとんどが今未自立です。 특별히 선교지는 더 어려워. 特別に宣教地はもっと大変です。 다 자기들 먹고 살아야 되니까 すべて自分が食べて生きることを願って、 자기가 시급하고 급하니까 また自分に至急なことがあるので、 전부 다 초점을 자기 쪽으로 맞추고 있어요. すべての焦点を自分に合わせています。 하면서 말은 세계복음만 하는 거예요. もちろん口では世界福音化と言っていますが、 기도할 때는 안 할 수 없으니까 祈るときもそれを祈らなければいけない 2, 。3, 7, 5천 정도 2、3、7、5千種族、 전도 선교 헌금도 못하면서 伝道献金、宣教献金もできない。 기도는 그래 해야 돼. 祈りはそうしなければいけ 그러나 ない。 그 사람의 실제적인 정체성은 그게 아니라 이 し 말이에요. かし実際的な招待性はそうではないわけ 이게 です。 이중성이라 それが二重性です。 빨리 옛 사람과 속 사람이 하나가 돼버려야 되는데 早く昔のものと今のものが一つにならなければいけないんです。 초대교회는 하나 돼버렸어요. 初代教会は一つになる。 예수가 그리스도고 イエスがキリストであ 내가 る。 그리스도를 위해 죽겠다. 私がキリストのために死ぬと。 여기에 이길 자가 없어요. そこに勝てる者はいませんでした。 그래서 로마가 313년 만에 초대교회 복음운동에 한국한 거예요. だからローマが313年度にもうキリスト教を認めるしかなかったわけです。 세상을 바꿔버린 거예요. 世を変えてしまいました。 250년 만에 세상 바꿔버렸다고. 250年で世を変えたわけです。 여러분, 하나님 보시기에 시급한 건 여러분 전도 선교 후대 237 이것밖에 없어요. 神からして至急なことは伝道と宣教、そして広大たち237カ国しかありません。 나머지는 다 없어집니다. 他のものは全てなくなっていきます。 전도한 사람은 영원히 남아요. しかし伝道の実は永遠に残り 이 ます。 사람은 그 후손이 남아요. またその子孫がまた残ります。 자손 대대로 남습니다. 子孫代々に残ります。 복음운동은 주님이 오실 때까지 계속 남아요. 福音運動は主が来られるまでに永遠に残ります。 그래서 전도 선교가 시급한 거라 이 だ 말이에요. から伝道宣教が至急であります。 그리스도의 가치. キリストの価値。 여러분 예수 말고는 인간 문제 해결할 수가 없잖아요. イエス以外では人間の問題を解決することができません。 그럼 예수가 절대 가치야. イエスが絶対な価値です。 예수님 아니면 마귀의 일을 면할 수가 없어요. イエスでなければ悪魔の技を滅ぼすことができます。 절대적인 가치야. 絶対的な価値です。 이 복음은 この福音は。 이 교회 보세요. またこの教会を見てください。 마귀가 최후에 공격하는 것이 교회예요. 悪魔のサタンの最後の攻撃地が教会です。 1번 사단이 지가 마음대로 설치려면 교회 없어야 돼. サタンが思う存分何かをするためには教会があってはいけません。 특별히 이 복음교회, 特に福音を持っている教会。 예수가 그리스도. イエスがキリスト。 이 교회를 무너뜨려야 돼요. そのような教会を崩さなければいけません。 최후의 공격지예요. 最後の攻撃地です。 세상 사람들이 영적인 정신병동에 살고 있는데 교회가 살려야 될 거 아니에요. 世の人々は霊的な精神病棟に生きているので生かしてあげなければいけません。 파수꾼의 망대라면서 見張り人の櫓です。 여러분의 파수꾼의 망대는 뭡니까? 皆さんの見張り人としての櫓は何でしょうか？ 파수꾼의 망대는 머리에 집어넣으라고 준 메시지가 아니에요. 櫓というのはただ頭に残しなさいと与えるメッセージはありません。 교회 살려야 파수꾼의 망대가 교회가 망대가 세워질 거 아니에요. 教会を生かしてこそ見張り人としての櫓として建てられます。
좀 자신의 안을 한번 들여다 보세요. 自分の内側をもう一度覗いてみてください。 망대한데 교회를 살려야 파수꾼의 망대가 세워질 거 아니에요. やぐらと言っていますが、教会を生かしてこそ見張り人としてのやぐらが立つわけ。 여기서 빛을 발해야 될 거 아니에요. ここで光を放たなければいけません。 교회가 한 달에 어떻게 사는지, 어떻게 목사가 어떻게 사는지 생각합니까? 教会がどのように暮らしているのか、牧師がどのように暮らしているのか、皆さんは考えている 이건 でしょうか。 제 먹고 사는 문제가 아니에요. 자존심 그런 이야기할 필요가 없어. それは私が食べて生きることを今言っているわけではありません。 여러분의 자존심과 교회의 자존심이에요. 皆さんのプライドであり、教会のプライドです。 이 인원수가 교회를 못 살린다. この人数で教会を生かすことができる。 여러분이 월세가 없으면 어떻게 할 거예요? 例えば、 야칭이 없으면 어떻게 할 거예요? 家賃がなかったらどうしますか？ 오만 수를 달수도 만들어낼 거 な 아니에요. んとかしてでもその家の家賃を払うためになるでしょ 교회는 왜 신경을 안 써요? う。しかし、教会にはなぜ気を配らないのでしょうか。 신경 쓰라 안 쓰라 지금 그 문제 이야기하는 게 아니에요. 今、気を使いなさい。その話をしているわけではありません。 내 관심이 어디 있냐 이 말. 私の関心がどこにあるのか。 교회 파수대 하는데 뭐 하고 있냐 이 말이. やぐらと言っていますが、何を私は今しているのでしょうか。 교회가 복음 망대를 세워서 전도 선교해 나가야 될 거 아니에요. 教会が福音のやぐらとして建てられ、伝道宣教に向かって進まなければいけない。 왜 여러분이 시급한 게 뭡니까? 교회입니까? 여러분이 먹고 사는 문제예요. 皆さんにとって必要なことは教会でしょうか、それとも自分が食べて生きることなのでしょうか。 제가 설교해도 여러분이 안 바뀔 수 있습니다. 私が説教しても皆さんは変わらないかもしれません。 그러나 해야 돼요. しかししなければいけません。 바뀔 사람이 있으니까. 変わる人もいるからで 안 す。 바뀔 사람은 할 수 없고 変わらない人はしょうがないです。 바뀔 사람이 있으면 그 사람을 가지고 교회 해 나가야 되는 거예요. 変わる人がいるなら、そういう人と共にまた教会が進んでいかなければい 그 けません。 사람이 제자고 중직자인 거예요. そういう人が弟子であって住職者です。 세계복음은 하나님의 뜻이니까. 世界福音化は神の御心なので、 여러분의 가치, 皆さんの価値、 여러분의 가치를 알아야 돼. 皆さんの価値を知らなければいけません。 세상에 여러분밖에 없어 한 사람. この世には皆さんしかいません。 과거도 현재도 미래도 없어요. 過去も現在も未来もありません。 여러분 나는 독특한 사람이에요. 私は本当に独特な存在で 하나님이 す。 그렇게 만드셨어요. 神がそのように作られました。 하나님이 지명하여서 불렀다 그랬어요. 神が私の名を呼ばれたわけです。 감사하지. 感謝なことです。 나 같은 걸 지명해서 불렀다 그랬어요. 私のようなものの名を呼ばれたわけです。 이사야 43장 1절이 イザヤ43章1節です。 너를 왕 선지자 재상으로 삼았다 ま 그랬어요. た、王預言者祭司として召されました。 자, 메시지 좀 써먹으세요. メッセージを皆さんが用いてください。 들었으면 이제 메시지가 활용되고 좀 살아날 수 있도록 쓰라 이 말이에요. 聞いたなら、そのメッセージを活用することができるよう、メッセージが生きて働くようにしてください。 언제까지 듣고만 있을 거예요? いつまで聞いて終わるのでしょうか。 감난산 40일로 끝났어요. オリーブ40日で終わりました。 아시겠습니까? わかりますか？ 예수님이 40일 감난산에서 이 사람들을 다 끝나버렸어요. 40日間、オリーブ山の契約で全て終わったわけです。 400년, 40년 갈 거예요? 300年も続くべきでしょうか。 400년 살 수도 없지. もちろん400年、300年生きていくこともできません。 제자들은 40일 동안 끝나버렸어. 弟子たちは40日で終わりました。 오순절 10일 동안 기도해서 오순절 성령의 힘을 얻어서 이제는 메시지를 성취를 나간 거예요. 10日間祈ることで五巡節の日になって精霊の力を得てまたメッセージを伝えるようになるわけです。 오순절 五巡節 메시지만 듣지 말고 오순절의 의미를 아시라 이 말이에요. メッセージを聞くだけではなく五巡節の意味を理解しなければい 50일 けま 만에 せん。 끝났어요. 끝내버려요. 50日で終わったわけです。 그 다음 말씀의 성취를 봐야 될 거예요. その次にまた御言葉の成就を見なければいけません。 오늘 제가 좀 차분하게 하려는데 이게 또 잘 안 되네요. 落ち着いて喋ろうとは思っていますがうまくいってきません。 차분할 때도 있지만은 여러분의 교회 목사가 여러분 이런 이야기를 못하면 누가 할 거예요? 落ち着いて喋る時もありますが、皆さんの教会の牧師がこのような話ができないとすれば、どこでできるでしょう 이 교회를 누가 살릴 거예요? この教会を誰が生かすのでしょう 한국에 있는 교회 누가 우리 교회를 살릴 거예요? 韓国にいる教会がこの教会を生かすので 어느 しょう 목사가 이 교회를 살릴 거예요? また他にどんな牧師がこの教会を 어느 生かすの 성도가 でしょ 이 うか 교회를 살릴 거예요? また他のどの生徒がこの教会を生かすの 우리 でしょ 교회는 うか 성교비 1원도 안 받아요. 私たちの教会は宣教費を1円ももらってはいません。 주면 받아 나는. もちろんくださればもらいますが、 주는데 왜 노 할 필요 뭐 있어? くださるんだったらノーとは言いません。 감사하면 받았지. 感謝で受けますが、 달라고는 안 해요. くださいとは言いません。 그럴 필요 없어요. そういう必要はないと思います。 영적 문제 오게 돼요.
結局、霊的問題が来るように、 우리는 오직 예수만 바라야 돼요. 私たちはただイエスだけを見上げなければいけません。 이게 느릴 수 있습니다. それが遅いかもしれません。 이게 고생할 수도 있어요. それが苦労になるかもしれません。 그러나 결국은 이게 빨라요. しかし、それが早いのです。 하나님이 주신 걸 받아야 돼요. 神が与えられたものを受けなければいけません。 여기에 어떤 사람이 들어올지 몰라요, 앞으로. ここにこれからどのような人々が集まってくるかは分かりません。 하나님이 우리를 축복할 것인지, 神が私たちを祝福されるのか、 축복받은 사람 우리 교회에 보낼 건지, 神の祝福を受けられるような人を神が送る 그건 のか、 우리는 모르는 거예요. それは私たちは知りません。 여러분이 교회 오래 댕겼다, 내가 다락방을 몇 년 했다, 내가 뭐 중직자다, 껍데기 버리세요. 教会に長く通ったタラッパンを何年やった住職者だ、そういう上辺は捨ててください。 지금 당신이 뭐 하고 있냐 이 말이에요. 今あなたが何をしているのかです。 당신이 지금 하나님과 방향 맞추고 있나 이 今 말이에요. 神と方向が合っているのかです。 솔직히 질문하고 답 찾으셔야 돼요. 正直な質問から答えを見つけなければいけません。 변명하면 안 돼요. 言い訳をしてはいけません。 저는 여러분과 제가 해봐야 앞으로 얼마 하겠어요. これから私が続けてどれくらいできるでしょうか。 평생 살 수도 없고 一生生きることもできません。 해봐야 얼마 안 남았어요. してもあまり残っていません。 그러나 주님이 부르시는 날까지는 최선을 다해야 되는 거예요. しかし主が召される日までは最善を尽くさなければいけません。 최선을 다 후회 없이 하는 거예요. 後悔残らないようにするわけです。 아, 후회 없다. 後悔がない。 아, 내가 목회, 선교 그냥 잘했다. 牧会や宣教に後悔がない。 그렇게 내가 고백할 수 있으면 될 거 아니에요. そういうふうに告白できればいいわけです。 하나님은 여러분에게 큰 기대를 하고 있습니다. 神は皆さんにものすごい期待を持っておられま 이 す。 교회를 통해서 일본에 뭔가 변화를 주기를 원하는 거예요. この教会を通してこの日本に何か変化をもたらすことを願われています。 감춰있던 복음이 나타나기를 바랍니다. 隠されている福音が現れることを願います。 이게 퍼져나가기를 원합니다. それがまた広まっていくことも願います。 하나님은 그런 힘을 주셨습니다. 神はそのような力を与えられました。 승리하시기를 주의 이름으로 축복합니다. 勝利することを主の皆で祝福します。 하나님 감사합니다. 神様感謝します。 일어나게 하옵소서. 起き上がることができます。 안전뱅이들이 일어나게 하옵소서. 歩けない者たちが起き上がることができます。 일어나서 걷고 뛰게 하옵소서. 起き上がり、歩き、走ることができますよ。 그리스도를 증거하는 증인되게 하옵소서. キリストを述べ伝える証人となります。 그래 세상을 변화시키는 저들과 교회되게 하옵소서. 世を変える私たちとなりますように。 예수 그리스도 이름으로 기도하옵나이다. イエス・キリストの皆でお祈りいたします。 아멘.